বউত ইমাম অল আছে দে কেরাত এত লম্বা ফরদ্দে, মুসল্লি অলর অবস্থা হারাফ অই যারগই। ইন নিষেধ। তইলে চন, এডেও রসুলর তরিকা আছে, এডেও আল্লার রসুলর ফদ্ধতি আছে। আল্লার রসুলর বাতলানো তরিকার ভিতরে অনে যদি হেদায়েত ন ফন দে, তই হেদায়েত আর হনিক্কা ফাইতান ন নে। আল্লার রসুলে হই গিয়ে দে তরিকার ভিতরে যদি অনে ন থাকন দে, তইলে গোমরা অইতে অনত্তু আর দেরি লাইগতো ন। এই রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকার অফর নাম সুন্নত হয় দে এরি, আদর্শ হয় দে এরি। আঁরা রসুলরে মহব্বত গরি, মহব্বত গরন ছাড়া উফায় নাই। যেহেতু মহব্বত ন গইল্লে ইমানদার অইতে ফাইত্তাম ন। কাগজে কলমে, কাগজে কলমে অন্তরর উদ্দি আল্লার রসুলরে মহব্বত গরিন্না মানুষ হম। এনে মুখর উদ্দি মহব্বত গরিন্না মানুষ বউত আছে। অনে যদি হাতা হলম লই বইয়ন, অনে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মহব্বত গরন ন গরি, তইলে চাই রসুলর আদর্শ কি কি আছে আঁরাত্তুন এক্কানা হাগজে হলম লই বই চাই। আচ্ছা, বিয়া শাদি তো গইল্লেন, অনর বদ্দারে বিয়া গরাইলেন। এডে রসুলর তরিকা ফা গেইয়ে না, দেইবান দে নাই, ইয়ান দে উগ্গা দন ফরিবো দে সৈন্য। আচ্ছা, আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ব্যবসা গইত্তেন। এডে ব্যবসার মইধ্যে অনে রসুলর তরিকা মেইনটেইন গইজ্জন না, ইগিন দিয়ো লেহন ফরিবো দে হালি, সিফির সৈন্য। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তাহাজ্জুদ ফইত্তো। আঁই ফইজ্জি নে, ইয়ান দিয়ো হাইল্লে। আওয়াবিন ফইত্তো, এশরাক ফইত্তো, চাশত ফইত্তো, সালাতুল হাজত, সালাতুত তওবা, হ্যাঁ? কুসুফ, খুসুফ। তইলে ইয়ান দিয়ো দেইবান দে সৈন্য। এবাদতর বেল্লাই ফইল্লাদি তিন্নান জিনিস লাগিবো। যে হনো এক্কান হাম এবাদতর বেল্লাই এডে আগে তিন্নান জিনিস লাগে। 1 নম্বর, এবাদত যিবা গরিবো, ইবাত্তুন মোমেন মুসলমান অন ফরিবো। ইবাত্তুন কি অন ফরিবো? মোমেন মুসলমান। বিধর্মী অলে যদি ভালা হাম গরে, তইলে ইনরে এবাদত ন হয়। হারন ইবাত্তুন ফইল্লাদি ইমানও নাই। এবাদতর বেল্লাই তিন্নান লাগে, এত্তুন ফইল্লাদি যিবা গরিবো ইবাত্তুন মোমেন মুসলমান অন ফরিবো। হনো বিধর্মী যদি হনো ভালা হাম গরে, আল্লাহ ইতারারে বদলা এডে দুনিয়াত দি ফেলাইবো, ফরকাল কিছু ফাইতো ন। আঁরা যারা ভালা হাম গরির, ফাইলে এডে ফাইতেও ফারি, তবে আহেরাতত ফাইয়ুম দে এডে হনো সন্দেহ নাই। 2 নম্বর, হাম যিয়ান গইজ্জুম ইয়ানর মইধ্যে এখলাস থাহন ফরিবো। মানে হাম্মান আল্লার লাই গরন ফরিবো। আল্লারে খুশি গরিবাল্লাই গরন ফরিবো। আল্লাহ তাআলারে খুশি গরিবাল্লাই যদি মোমেন মুসলমান অনর ফরে হাম গইজ্জি দে অয়, তইলে ইয়ান এবাদত অইবো। মোমেন মুসলমান ঠিক, কিন্তু আল্লারে দেহাইবাল্লাই হাম ইয়ান ন গরে, আল্লারে খুশি গরিবাল্লাই হাম ইয়ান ন গরে, তইলে ইয়ান এবাদত অইতো ন। 3 নম্বর, এবাদতর বেল্লাই শর্ত, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা অন ফরিবো। মোমেন মুসলমান ঠিক আছে, এখলাসর সহিত হাম গইজ্জে ঠিক আছে, কিন্তু তরিকা নিজরগো ন, তরিকা লইয়ে দে, তরিকা আল্লার রসুলরগো নয়, তরিকা লইয়ে দে নিজরগো। তইলে ইয়ানও এবাদত ন অইবো। যেন নাকি হনেকিয়ে নমাজ ফরদ্দে সূর্য উডেদ্দে এত্তে, ইবা মোমেন মুসলমান, একবার আল্লার লাই ফরের নমাজ, তবে এডে রসুলর তরিকা নাই। কিয়া? আল্লার রসুলে এত্তে নমাজ ফইত্তে মানা গইজ্জে। তে যেত্তে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নমাজ ফইত্তে মানা গইজ্জে, এত্তে যে আঁই নমাজ ফইল্লাম, ইয়ান এবাদত ন অইবো। এবাদতর বেল্লাই ফইল্লাদি ইমান লাইবো, ইয়ার ফর এখলাস লাইবো, ইয়ার ফর আল্লার রসুলর তরিকা লাইবো। ইয়ানরে এবাদত হয়। তইলে আঁরা ইয়ানদি যারা বইস্যি, মোমেন মুসলমান দে বইস্যি। এখলাসর সহিত হইলে, এখলাসর সহিত ফুনিলে, তইলে ইয়ান এবাদত। এখলাস আছে ঠিক, কিন্তু তরিকা নাই। তরিকা মানে ওয়াজত বইয়েরে মিছা হাদিস হয়, ওয়াজত বইয়েরে জাল হাদিস হয়, ওয়াজত বই মিছা হতা হয়, ওয়াজত বইয়েরে কিচ্ছা কাহিনী হয়, কোরআন হাদিসত নাই দে ইগিন হই ফেলায় মাইনষর সামনে। তইলে ইন এবাদত ন অইবো। মিছা হতা হন গুনাহ, নবীর নামে হাদিস বানাই হন আরো মারাত্মক গুনাহ। হনেকিয়ে উগ্গা ভুল মাসালা হইয়ে, অশুদ্ধ মাসালা হইয়ে, অশুদ্ধ হাদিস হইয়ে, জাল হাদিস হইয়ে। সওয়াব তো দূরর হতা, ইচ্ছে গরি হইলে, জানি বুঝি হইলে, ইমান যাইবোই। কি যাইবো গই? কিয়া? মাইনষর নামে অফবাদ দঅন গুনাহ, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নামে অফবাদ দিলে আরো গুনাহ। হাদিস শরীফত আছে, বুখারী শরীফ, মুসলিম শরীফর হাদিস। قال النبي عليه السلام: من كذب علي متعمدا فليتبوأ مقعده من النار. হদ্দে যারা আঁর নামে মিছা মিছা হাদিস হইয়্যে, ইবার ঠিকানা যেন ইবা জাহান্নামত বানাই লঅ। জাল হাদিস হইলে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নঅ হয়, এইল্লা হদুন হাদিস আছে। অনে উনরে হইলেন দে, قال النبي صلى الله عليه وسلم। আল্লাহর রসুলে হইয়্যে বুলি হই, 100 মাইনষর সামনে মাইকত, মোবাইলত হই দিলেন। এহন অনর হতাইন মাইনষে বিশ্বাস গরের। তইলে অনে যে জাল হাদিস ফরিলেন, ইয়ান অইলদে অনর কবিরা গুনাহ। এই কবিরা গুনাহ গরদে মজলিস ইনত বইয়ন না জায়েজ নাই। এতাল্লাই কোরআন হাদিসর মাসালা, আল্লাহ এবং আল্লাহর রসুলর হতা হইবার সময় বউত সাবধান। মাইনষে মাইনষর নামে অফবাদ দিলে, যে নামে অফবাদ দিয়ে ইতে ফুনিলে ইতে তো গোস্সা উডে। হদ্দে তুই বলে আঁই বলে হইয়্যিস দে আঁই এইল্লা হইয়্যি, হদ্দে হনে হইয়্যে, হদ্দে অমুকে হইয়্যে। এডে মারামারি দুয়া ছুডে। ইয়ো হনে কিয়া যদি আল্লাহর নামে হইবো এন হতা যে হতা আল্লায় নঅ হয়, আল্লাহর রসুলর নামে হইবো যে হতা আল্লাহর রসুলে নঅ হয়, তইলে তোঁয়ার ঠিকানান তুঁই ফিডা হাইবাল্লাই জাহান্নামত বানাই লইবো। قال النبي صلى الله عليه وسلم: من قال علي ما لم أقل. হদ্দে যারা আঁর নামে এন হাদিস, এন হতা হইবো যে হতা আঁই নঅ হই, فليتبوأ مقعده من النار. হদ্দে তোঁয়ার ঠিকানান তুঁই জাহান্নামত বানাই লইয়ো। তে আইস্যি দে এবাদত গরিবাল্লাই, এডে ঠিকানা বানান ফরেদ্দে জাহান্নামত যাইবাল্লাই। কিয়া? ও রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা নাই দে এতাল্লাই। এতে যে হনো জিনিসর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকারে সামনে রাখন ফরিবো। কিয়া? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চাইতে উত্তম তরিকা দেনেওয়ালা, উত্তম তরিকা বাতলানেওয়ালা পৃথিবীর বুকুত আর কেউ নাই। ফত্যেক জুমার মইধ্যে খতিব সাবে খুতবার মইধ্যে উগ্গা হাদিস ফরে, খিয়াল গরি চাইয়ুন। أما بعد، فإن خير الكلام كلام الله، وأحسن الهدي هدي محمد صلى الله عليه وسلم. পৃথিবীর যা হতা আছে, সবচাইতে উত্তম হতা অইয়্যে দে আল্লাহর হতা। পৃথিবীতে যা হতা আছে, সবচাইতে উত্তম হতা হার? আল্লাহর। وأحسن الهدي هدي محمد صلى الله عليه وسلم. পৃথিবীর যা হেদায়ত আছে, যা নমুনা আছে, সবচাইতে উত্তম হেদায়ত, উত্তম সিরত, উত্তম রাহনুমাই মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রাহনুমাই, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিরত, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা এবং আদর্শ। পৃথিবীর বুকুত এক একজনে এক এক থিওরি দিবো, কিন্তু আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর থিওরির সামনে দুনিয়ার হনো থিওরি টিকতো নঅ, নঅ টিকে, টিকতো নঅ। পৃথিবীত বহু আলাপ আলোচনা আছে, যে আলাপ আলোচনা আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উম্মতর সামনে গরি দিয়ে, এরকম আলাপ আলোচনা আর কেউ গরি দিতো নঅ। যে আদর্শ মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরাল্লাই দি গেইয়্যে, এইল্লা আদর্শ আর কেউ দিতো নঅ। যেই পদ্ধতি আমলর, ইমানর, আখলাকর, চরিত্রর নিয়ম কানুন মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাতলাই গেইয়্যে, পৃথিবীর বুকুত এইল্লা আর হনে কিয়ায় উত্তম ভাবে বাতলাইত ফাইত্তো নঅ। এতাল্লাই পারিবারিক জীবনত্তু লইয়েরে রাষ্ট্রীয় জীবন ফইয্যন্ত সব ক্ষেত্রে আঁরা যদি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা, আদর্শ, সিরত বাস্তবায়ন নঅ গরি, তইলে আঁরা হেদায়তত্তুন বউত দূরে থাইক্কুম। তরিকা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গো লইবেন, পদ্ধতি আল্লাহর রসুলর গো লইবেন, ইনশাআল্লাহ দেইবেন দে হেদায়ত ফঅন একদম সহজ। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা বাদ দি, অমুকে হইয়্যে, তমুকে হইয়্যে, ফলানা হইয়্যে, দশানা হইয়্যে, আঁর বদ্দা হইয়্যে, আঁর হাক্কু হইয়্যে, এগিন যদি লই দি অয়, তইলে গোমরা অইতে দেরি লাগতো নঅ, একদম সহজ। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা বাদ দি নিজর মন গড়া তরিকা লইলে, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ বাদ দি নিজর মনগড়া আদর্শ লইলে, তইলে গোমরা শয়তানে ফাইতে দ্বিধা অইতো ন। তাইলে শয়তানে সবচেয়ে বেশি বলে ডিস্টার্ব গরে দে। হযরত মুজাদ্দিদ আলফে সানি রহমতুল্লাহ আলাইহি বয়ান ফরমার, শয়তানর বড় ডিস্টার্ব অইয়ে দে আল্লাহর রসুলর তরিকার বাইরে ফাও রাখিলে। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পদ্ধতির বাহিরে যদি হনকিয়ে ফাও রাখি দে, তাইলে তারে শয়তানে ফাইবো। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকার ভিতরে যদি ফাও রাখি দিয়ে অয়, তাইলে ইনশাআল্লাহ হেদায়েত ফাইতে আঁরার লাই সহজ। এতল্লা উঠতে বসতে চলতে ফিরতে, হাওয়া দাওয়া, লেনদেন, মুআমালাত, মুআশারাত, ফরিবারত, সমাজত, দেশত, দশত, আঁরা বেক্কুনে যদি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা নিজর জীবনত, নিজর ঘরত, বাইরে, বাজারে সাজারে, রাস্তাঘাটে, কোর্ট কাছারি, অফিস আদালত, ঘরর বাইরে যদি ফিট গইজ্জি দিয়ে অয়, তইলে অনে বেহেস্তত থাইবেন, আঁইও বেহেস্তত থাইক্কুম। আর রসুলর তরিকা বাদ দিয়েরে ফত্যেকে যদি আপনা আপনা তরিকা এখতিয়ার গরি, তইলে অনে অশান্তিত থাইবেন, আঁই অশান্তি, ফুরা দুনিয়াই অশান্তিত থাইবো। এতল্লা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, يا أيها الناس، إني لا، يا أيها الناس، إني تركت فيكم أمرين لن تضلوا ما تمسكتم بهما، كتاب الله وسنة نبيه. উম্মত, আঁই দুনিয়াত্তুন যাইরগই, তোঁয়ারার লাই দুইয়ান জিনিস রাহি গেলাম। আঁই যাইরগই, তোঁয়ারার লাই দুইয়ান জিনিস রাহি গেলাম। এই দুই জিনিসরে মজবুত গরি ধরিবা, দুই জিনিসর উফর আমল গরিবা, দুই জিনিস ন ছাড়িবা, দুই জিনিস নিজর জীবনত, নিজর সমাজর জীবনত, রাষ্ট্রীয় জীবনত ফিট গরিবার লাই চেষ্টা গরিবা। কক্ষনো কক্ষনো গোমরা ন অইবা। এক তো আল্লাহর কিতাব, আর এক তো আল্লাহর হাবিব মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা আদর্শ। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা আদর্শ আর আল্লাহর কিতাবরে যদি সামনে রাখি দিয়ে অয়, তইলে ইনশাআল্লাহ হেদায়েত ফাইতে অনর লাই সহজ। হযরত আব্দুল কাদের জিলানী রহমতুল্লাহি তাআলা আলাইহি ফুতুহুল গায়েব নামক উগ্গা কিতাব আছে। কিতাব ইবার মধ্যে হযরতে লেখেদ্দে, اجعل الكتاب والسنة إماما ولا تخرج عنهما. আল্লাহর কিতাবরে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতরে ইমাম বানাই চলো। আল্লাহর কিতাব, আল্লাহর রসুলর সুন্নতরে ইমাম মানি চলো। ولا تخرج عنهما, আল্লাহর কোরআনর বাইরে ন যাইবে, আল্লাহর রসুলর আদর্শর বাইরে ন যাইবে। فتهلك, গেলে তুঁই হালাক অই যাইবা, ধ্বংস অই যাইবা। হযরত মুজাদ্দিদ আলফে সানি রহমতুল্লাহ আলাইহি বয়ান ফরমার, هر کاری که بر افق غره باید کرد، اگرچه بی‌چاره بود، در عبادت داخل است. হদ্দে যে হনো হাম, শরীয়তর যে হনো হাম, আল্লাহ রসুলর তরিকা অনুযায়ী গইল্লে, চাই ইন ব্যবসা বাণিজ্য অক, হদ্দে ইন দ্বীনর ভিতরে অন্তর্ভুক্ত, ইন দ্বীনি হাম। আল্লাহ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, উম্মত, আঁর সুন্নতরে মজবুত গরি ধরিবা, আল্লাহর কোরআনরে মজবুত গরি ধরিবা। দুই জিনিসর বাইরে ন যাইবা, গেলে তুঁই শেষ অই যাইবা, ধ্বংস অই যাইবা। দুই জিনিসত থাকিলে তুঁই হেদায়েত ফাইবা। আজিয়া চঅন চাই, রাষ্ট্রীয় জীবনত আল্লাহ রসুলর আদর্শ আছে না? রাষ্ট্র চালাদ্দে তারার তরিকা দি, তরিকা আল্লাহ রসুলর গিন নাই। রাষ্ট্র চালাদ্দে তারার থিওরি দি, রাষ্ট্র চালাদ্দে তারার সংবিধান দি। রাষ্ট্র চালানর মধ্যে আল্লাহ রসুলর থিওরি, আল্লাহ রসুলর সংবিধান, আল্লাহ রসুলর সিরত নাই, যার হারনে বেয়াক্কুন অশান্তিত আছি। সমাজ চালাদ্দে সমাজর নেতা অলে এক এক থিওরি বানাই দিয়ে, এই থিওরি অনুযায়ী। এতল্লাই এডে কেউ শান্তি নেই। সমাজত যদি থিওরি আল্লাহ রসুলর গো লইতাম, সংবিধান আল্লাহ রসুলর গো লইতাম, তইলে হনকে অশান্তি ন থাইকতো। ফরিবারর জীবনত থিওরি যদি আল্লাহ রসুলর গো লইতাম, সংবিধান যদি আল্লাহ রসুলর গো লইতাম, তইলে বেয়াক্কুনে শান্তিত থাইকতাম, অশান্তি ন থাইকতাম। ইয়া অশান্তি, ঘর অশান্তি, সমাজ অশান্তি, রাষ্ট্র অশান্তি, ফুরা দুনিয়া অশান্তি। কিয়া? তরিকা রসুলর গো নাই, নিজর গো। তরিকা রসুলর গো নাই, বদ্দার গো, হাক্কুর গো, জেডার গো। আল্লাহ রসুলর আদর্শ নাই। এতল্লাই যে হনো লাইনত, যেন ওয়াজর লাইন, এডে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা আছে। ওয়াজ কেনে গইত্তেন আল্লাহর রসুলে, হাদিসর কিতাবত আছে। আল্লাহর রসুল যাত্তে সাহাবা অলর সামনে ওয়াজ গইত্তো, আল্লাহর রসুল যাত্তে সাহাবায়ে কেরামর সামনে ওয়াজ গইত্তো, হয় গরুর, ফশুর মাথার মইধ্যে ফাকি বইলে যেইল্লে ফশুর লড়াচড়া ন থাকে, চাইয়ন না। গরুর মাথার মইধ্যে যদি হনো ফাকি বই থাকে, গরু ইবা লড়াচড়া ন গরে। ফাকি, গরু ইবার মাথা ন লারে। এই যেরহম ফাকি বই থাকিলে লড়াচড়া বন্ধ। সাহাবায়ে কেরামর সামনে আল্লাহর রসুল এমন ভাবে বয়ান গইজ্জে যে, كأنما على رءوسهم الطير، كأنه على رءوسهم الطير। অর্থাৎ তারার মাথার মইধ্যে এন কি ফাকি বইস্যে এরহম। একদম খামোশ, লড়াচড়া নাই। ইয়াত হতন লাফালাফি, হতন কুন্দাকুন্দি, হতন ইতারে বেহেস্তত ফেলাই দের, হতন ইতারে জাহান্নামত গলাই দের, লাগেদ্দে জন্নত জাহান্নাম ইন ইতার বদিন্নে জিনিস। হতন ইতারে বেহেস্তত গলাই দের, হতন ইতারে ইত্তু বাইর গরি লই চলি আইয়্যে। হতন ইতারে গলাই দের, হতন আবার ইত্তু লইয়্যে, হতন ফরে। আল্লাহর রসুলর তরিকা, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ, ওয়াজর লাইনে আঁরাত্তুন নাই। যার হারনে ওয়াজ বেশি অর, আওয়াজ বেশি অর, কিন্তু প্রকৃতিক ওয়াজ যিন ইন নাই। আওয়াজ বেশি চলের, কিন্তু কোরআন হাদিসর বয়ান গরিন্না হম। এডে তরিকা নাই, নমাজ ফরাইতে এডে রসুলর তরিকা লাইবো। আঁই নমাজ কেনে ফরাইয়ুম, কেনে ফইজ্জুম? এডে রসুলর তরিকা আছে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফজরর নমাজ কেনে ফইত্তো? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জোহরর নমাজ কেনে ফইত্তো? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আসরর নমাজ কেনে ফইত্তো? মগরিবর নমাজ কেনে ফইত্তো? এশার নমাজ কেনে ফইত্তো? কেনে ফরাইতো? ইনো হাদিসর কিতাবত আছে। বউত ইমাম অল আছে দে, কেরাত এত লম্বা ফরদ্দে, মুসল্লি অলর অবস্থা হারাফ অই যারগই। ইন নিষেধ। তইলে চন, এডেও রসুলর তরিকা আছে, এডেও আল্লাহর রসুলর ফদ্ধতি আছে। আল্লাহর রসুলর বাতলানো তরিকার ভিতরে অনে যদি হেদায়েত ন ফন দে, তই হেদায়েত আর হনিক্কা ফাইতান ন অনে। আল্লাহর রসুলে হই গেইয়্যে দে তরিকার ভিতরে যদি অনে ন থাকন দে, তইলে গোমরা অইতে অনত্তু আর দেরি লাইগতো ন। এই রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকার অফর নাম সুন্নত হয় দে এরি, আদর্শ হয় দে এরি। আঁরা রসুলরে মহব্বত গরি, মহব্বত গরন ছাড়া উফায় নাই। যেহেতু মহব্বত ন গইল্লে ইমানদার অইতে ফাইত্তাম ন। কাগজে কলমে, কাগজে কলমে অন্তরর উদ্দি আল্লাহর রসুলরে মহব্বত গরিন্না মানুষ হম। এনে মুখর উদ্দি মহব্বত গরিন্না মানুষ বউত আছে। অনে যদি হাতা হলম লই বইয়ন, অনে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মহব্বত গরন ন গরি, তইলে চাই রসুলর আদর্শ কি কি আছে আঁরাত্তুন এক্কানা হাগজে হলম লই বই চাই। আচ্ছা, বিয়া শাদি তো গইল্লেন, অনর বদ্দারে বিয়া গরাইলেন। এডে রসুলর তরিকা ফা গেইয়ে না, দেইবান দে নাই, ইয়ান দে উগ্গা দন ফরিবো দে সৈন্য। আচ্ছা, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ব্যবসা গইত্তেন। এডে ব্যবসার মইধ্যে অনে রসুলর তরিকা মেইনটেইন গইজ্জন না, ইয়ান দিয়ো লেহন ফরিবো দে হালি, সিফির সৈন্য। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তাহাজ্জুদ ফইত্তো। ইয়ান ফইজ্জে নে, ইয়ান দিয়ো হাইল্লে। আওয়াবিন ফইত্তো, এশরাক ফইত্তো, চাশত ফইত্তো, সালাতুল হাজত, সালাতুত তওবা, হ্যাঁ? কুসুফ, খুসুফ। তইলে ইয়ান দিয়ো দেইবান দে সৈন্য। আল্লাহর রসুল মিছা হতা হইতো না, হনো দিনও ইচ্ছে অনিচ্ছে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মুখদি মিথ্যা হতা বাইর ন গরে। কিন্তু আঁরা সকাল টু বিকাল, বিকাল টু সকাল মিছা হতাত ডুবা। তইলে ইয়ান দিয়ো হাইল্লে। সুদ ঘুষ, ইয়ান দিয়ো আল্লাহর রসুলর তরিকা আঁরাত্তুন হাইল্লে। তারফরে রাষ্ট্রীয়, মানে যে হনো জাগাত কাগজে কলমে, কাগজে কলমে, কাগজে কলমে, কাগজে কলমে। এই কোরআন মজিদর মইধ্যে 30 ফারা কালামুল্লাহ নাই? এডে 30 ফারা কালামুল্লাহ যেতিন হতা আছে, ইন বেয়াক্কিন আল্লাহর রসুলে গইজ্জে। আল্লাহর রসুল যেদিন গইজ্জে, ইন বেয়াক্কিন 30 ফারা কালামুল্লাত আছে। আল্লাহর রসুল যিন গইজ্জে, হডে আছে? কোরআনত আছে। আর কোরআনত যিন আছে, ইন হনে গইজ্জে? আল্লাহর রসুলে গইজ্জে। আর আঁরারে হইয়ে দে, কোরআন হাদিসত যিন আছে, ইন বেয়াক্কিন গরিবার লাই। এহন কাগজ হলম লই যাইত্তে নাকি আঁরা যোগ বিয়োগ দিয়ুম। এডে দেইবেন দে, ফুরা হাতা ইবা হাইল্যে। আঁর আল্লাহ রসুলর তরিকার লাই হনো সাইডেই মিল নাই, হনো লাইনেই মিল নাই, হনো কুদ্দি মিল নাই। এক কবিয়ে হদ্দে, تو کجا و با محمد کی کجا، تو کجا و سنت احمد کجا، با محمد کی شود نسبت ترا۔ তুঁই হডে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা হডে? হডে আদিনাতর ফাহাড়, হডে ছাগলে ঘাস খার, হডে আব্বাস, হডে ডাব গাছ, হডে আল্লার রসুল আর হডে আঁরা, হডে আল্লার রসুলর আদর্শ, হডে তরিকা। কিন্তু বেক্কুন আঁরা হইদ্দি, আঁরা আল্লার রসুলরে মহব্বত গরি। কিন্তু হাগজে হলমে মিলাইলে দেইবেন দে বেক্কুন শূন্য ফাইয়ুম দে আঁরা। এডে নম্বর 5-10-অত্তুন বেশি আঁরা কে ফাইতাম ন ফাল্লা, 5-10-ও ফাইতাম ন। এনে নম্বর 100 ন না? নম্বর হত 100। 100 নম্বর তো দূরর হতা। 100 ভাগরে 80 ভাগ গইল্লে ফাইতাম ন। 5-10, 5-10-ও ফা যাইতো ন। 1-2, 1-2-ও ফা যাইতো ন। এডে শুধু হাইল্যা থাইবো দে, শূন্য ফাইবুম দে আঁরা। কিন্তু বেক্কুনে আঁরা রসুলরে মহব্বত গরি, রসুলরে ভালোবাসি। আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে, উম্মত, من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة। যিবা আঁর সুন্নতরে ভালোবাসে, ইবা আঁরে ভালোবাসে। যিবা আঁরে ভালোবাসে, ইবা আঁর উয়ারে বেহেস্তত থাইত ফারিবো। আল্লার রসুলরে ভালোবাসা ফাইবার লাই চাইরগান হাম গরন ফরিবো। উয়ান হাম। 1 নম্বর, আল্লার রসুলে শরীয়ত যিয়ান আঁরাল্লাই আনি দিয়ে, বুঝুত আইয়ুক বা ন আইয়ুক, এই শরীয়তর সামনে মাথারে নত গরন ফরিবো। আঁত্তু এক্কান বুঝুত আইস্যে দে ইয়ান লই, বুঝুত ন আইয়্যে দে ইয়ান আঁই ন লই। তইলে অনে ইমানদার ন। বুঝুত আইয়ুক বা ন আইয়ুক, আল্লার রসুলে শরীয়ত যিন আঁরাল্লাই আনি দিয়ে, ইন বেক্কিনর সামনে আঁরাত্তু মাথারে নত গরন ফরিবো। সহি হাদিস, আল্লার রসুল বয়ান ফরমার, قال النبي عليه السلام: لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به। অতক্ষণ ফইয্যন্ত ইমানদার অই ন ফারিবা, যতক্ষণ ফইয্যন্ত, আল্লার হাবিব বয়ান ফরমার, আঁই শরীয়ত যিয়ান আন্নি, ইয়ান তুঁই মানি ন লঅ। শরীয়ত ইয়ানর সামনে মাথা নত ন গরো। শরীয়তর সামনে মাথা নত গরন ফরিবো। শরীয়তর সামনে মাথারে ঝুলাই দন ফরিবো। মানি যন ফরিবো। বুঝুত আইয়ুক বা ন আইয়ুক। তই ইমানদার, আর নইলে ইমানদার ন। 1 নম্বর। 2 নম্বর, আল্লার রসুলর মহব্বত মা বাপ, দাদা দাদি, নানা নানি, শ্বশুর শাশুড়ি, নিজর ছেলে সন্তান, পৃথিবীর সব কিছুত্তুন বেশি অন ফরিবো। পৃথিবীর সব কিছুত্তুন বেশি অন ফরিবো। আল্লার রসুলর হাদিস, قال النبي صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। নবীর মহব্বত মা বাফত্তুন বেশি অন ফরিবো, ফোয়াছাত্তুন বেশি অন ফরিবো, সমস্ত মানুষত্তুন বেশি অন ফরিবো। ইন এনে মুখে হইদ্দে না, হাগজে হলমে নাই। রসুলরে মহব্বত গরে, তবে নেতার হতা সামনে আইলে, হদ্দে আঁত্তু নেতার হতা ইয়ান ফালন গরন ফরিবো আগে। রসুলর মহব্বত ইয়ান ফরে, নাউজুবিল্লাহ। আল্লার রসুলর হতার সামনে হনো নেতা, হনো কেতা, হনো মা বাপ, হনো ফোয়াছা, হনো কিয়ার হতা শুনিত ফাইত্তা ন, রসুলর গান আগে মোকদ্দম রাহন ফরিবো, আগে রাহন ফরিবো। আল্লার রসুলর ভালোবাসা, আল্লার রসুলর প্রেম, মহব্বত, ইন সমস্ত কিছুত্তুন বেশি অন ফরিবো। কাগজে কলমে বুঝাই দন ফরিবো। এনে তো দাবি গইত্তে সহজ। আলহামদুলিল্লাহ, আল্লার শুকর। ইন আসলে বাস্তবে রসুলর মহব্বত হাত্তুন আছে নাই, এগিন এ দেশর মেডিয়ে জানে, এ দেশর পশু পাখিয়ে জানে। হতা বুঝাইছি? মহব্বত প্রকাশ ঘটাইবার লাই বউত পদ্ধতি তরিকা আছে। হার পদ্ধতি তরিকায় দেইবান দে আলহামদুলিল্লাহ, আঁরার হজরত ওলামায়ে কেরাম আগাই আছে। রসুলর মহব্বত, রসুলর ভালোবাসা ছাড়া ইমানদার অন যাইতো ন, অইত ফাইত্তাম ন। অসম্ভব। যেন চন, সাহাবায়ে কেরাম মহব্বত গইজ্জে। হযরত তলহা নাম শুইন্নন না? তলহা। হযরত তলহা উহুদর যুদ্ধত আল্লার রসুলর গারে কাফের অক্কলে তীর মারের। তো আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এইভাবে জড়াই ধইজ্জে। হদে, ইয়া রাসূলুল্লাহ, অনে ইক্কা আর ইক্কা ন অইয়ন। কাফের অক্কলে তীর মারের দে, তীর বিয়াক্কুন আঁর ফিডিত ফরের। তীর বিয়াক্কুন আঁর ফিডিত ফরের। হযরত তলহার ফিডি ইয়ান জালি জালি অই গিয়ে। হযরত তলহার ফিডি ইয়ান জালি জালি অই গিয়ে। কিন্তু আল্লার রসুলরে ফিছ ন দে। আঁই অনে ইয়ান দি, আঁই অনে লইত ফারির না? ফাইজ্জুম না? খিয়াল গরি চন। ন ফাইল্লে ইমান নাই। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বতে জান দি ফেলাইবো। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মহব্বতে জান দরহার অইলে যাইবো গই। ইয়ান বরদাস্ত গরিত ফাইল্লে অনে ইমানদার। হযরত উমর রাদিয়াল্লাহু আনহু হয় দে, ইয়া রাসূলুল্লাহ, অনে আঁর হাছে বিয়াক্কুনত্তুন মহব্বত বেশি, তবে আঁর জানত্তুন বেশি মহব্বত ন। আল্লার রসুল হদে, উমর, তোঁয়ার ইমান ইয়ান ফরিফুর্ণ ন অয়। হয় তইলে ইয়া রাসূলুল্লাহ, অনে আঁর হাছে আঁর জানত্তুন বেশি প্রিয়। আল্লার রসুল হদে, তইলে এহন ইমান ইয়ান ফরিফুর্ণ অইবো। হতা বুঝছি? ফোয়াত্তুন বেশি মহব্বত, উগ্গা মাইয়াফোয়া। আল্লার রসুল হদে, ইয়া রাসূলুল্লাহ, ধরন, আঁর ফোয়া ইবারে লন। হয় কিল্লাই? হদে উহুদর যুদ্ধ অইবো দে, আঁর ফোয়া ইবারে অনে ঢাল হিসাবে ব্যবহার গইজ্জন। কাফের অক্কলে অনরে তীর মাইল্লে, আঁর ফোয়া ইবারে এনে এন গরি ধরিবেন, তীরগুয়া আঁর ফোয়ার গাত ফরিবো, অনর গাত ন ফরিবো। দেইক্কন না বা, কেনগরি মহব্বতর প্রকাশ ঘটাইয়্যে। আঁরা কি দি প্রকাশ ঘটাই রসুলর মহব্বত? আর রসুলর সাহাবায়ে কেরাম অক্কলে কি দি ঘটাইয়্যে চন? নিজর ফোয়া দি ফেলাইয়্যে দে, কাফের অক্কলে বলে তীর মাইল্লে তীর ইবা ফোয়ার গাত ফরক, আল্লার রসুলর গাত ন ফরক। এইনরে হয় দে মহব্বত। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু আফে হরাইয়্যে গাতত, কিন্তু আল্লার রসুলর ঘুম ন ভাঙ্গে। আল্লার রসুল আবু বকররে হদ্দে, আবু বকর, কি বিয়াফার, তুই হাঁদর কা? হদে, ইয়া রাসূলুল্লাহ, আঁরে আফে হরাইয়্যে কেন, বিশি ধইজ্জে। হদে, আঁরে ন ডাহ দে? হয় ইয়া রাসূলুল্লাহ, এইল্লা হাজার আবু বকরর ঘুম ভাঙি গেলেও, অনর হাজার আবু বকর মরি গেলেও অনর নান নবীর ঘুম ভাঙ্গিয়ুম নাই, এতল্লাই ন ডাহি দে। গর্তত্তুন নিলি, আবু বকর বলে একবার রসুলর ডেনে, একবার রসুলর বামে, একবার আল্লার রসুলর সামনে, আর একবার আল্লার রসুলর ফিছে। তে আল্লার রসুল হদ্দে, আবু বকর, তুই আঁর ডেনে বামে সামনে ফিছে এইল্লা কা গরর? হদ্দে, ইয়া রাসূলুল্লাহ, ডেনে গেলে লাগে দে শত্রু বাম ফাশত্তুন আইয়ের, বাম ফাশে গেলে লাগে দে শত্রু ডেনেত্তুন আইয়ের, ফিছদি গেলে লাগে দে শত্রু সামনেত্তুন আইয়ের, সামনে গেলে লাগে দে রসুলর শত্রু ফিছত্তুন আইয়ের। এতল্লা চতুর্ফাশে বোলা ফোকার নান বোঁ বোঁ চারিমিক্কে দুঁরিদ্দি। দেইক্কন না? আল্লার রসুলর মহব্বত। হযরত আব্দুল্লাহ ইবনে উবাই ইবনে সালুল, রইসুল মুনাফেক। মুনাফেক অক্কলর সর্দার আব্দুল্লাহ ইবনে উবাই ইবনে সালুল। ইবার ফোয়া আব্দুল্লাহ, ফাক্কা ইমানদার। আব্দুল্লাহ ইবনে উবাই ইবনে সালুলে আল্লার রসুলরে গাইল দিয়ে, নাউজুবিল্লাহ। হযরত এই আব্দুল্লাহ ফোয়া সাহাবি যাইয়েরে আল্লার রসুলর দরবারত গিয়ে, ইয়া রাসূলুল্লাহ, আঁর বাফে অনরে উগ্গা হারাফ শব্দ হইয়্যে, ইয়ান আঁই বরদাস্ত গরিত ন ফারির। অনে আঁরে অনুমতি দঅন, আঁই আঁর বাফরে আদি টুরা টুরা গরি ফেলাই। আঁর বাফরে টুরা টুরা গরি ফেলাই। আল্লার রসুলে হদ্দে, আব্দুল্লাহ, না, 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 এইল্লা ন গইজ্জো। এডে মাইনষে হইবো দে, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফোয়া দিয়েরে বাফরে ফিডের। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফোয়া দি হারে ফিডের, বাফ ফিডের। মাইনষে এইল্লা হইবো। এইল্লা ন গইজ্জো। হয় ইয়া রাসূলুল্লাহ, অনরে হইয়্যি দে হতা ইন আঁই সইজ্জো গরি ন ফারিদ্দি। দেইক্কন না? কেন মহব্বত? রসুলর মহব্বতর সামনে বাফরে টুরা টুরা গরি ফেলাইতো চার দে। ফোয়ারে টুরা টুরা গরি ফেলাইতো চার। এই মহব্বত। তো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ভালোবাসা, মহব্বত, কাগজে কলমে, ময়দানে মাঠে বহিঃপ্রকাশ ঘটাইবার নিয়ম অইয়্যে দে, সাহাবায়ে কেরাম যেভাবে রসুলরে মহব্বত গইজ্জে, এভাবে মহব্বত গরিয়েরে উম্মতর সামনে দেহাই দঅন ফরিবো। হতা বুঝছি? 3 নম্বর, আল্লার রসুলরে মহব্বত গরনর পদ্ধতি। বেশি বেশি আল্লার রসুলর উফর দরুদ ফরিবেন। বেশি বেশি আল্লার রসুলর উফর কি ফরিবেন? দরুদ ফরিবেন। দরুদ ইবা ফার্সি শব্দ। দরুদ ইবা কি শব্দ? ইবার আরবি অইলদে সালাত। ইবার আরবি কি? সালাত। আল্লার রসুলর উফর দরুদ ফরিলি, তইলে মনে গরিবেন দে, অনত্তু রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রতি মহব্বত আছে। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উফর দরুদ শরীফ জীবনত একবার আল্লার রসুলর উফর দরুদ ফরন ফরজ। জীবনত একবার আল্লার রসুলর উফর দরুদ ফরন কি? ফরজ। 2 নম্বর, আল্লার রসুলর নাম শুনিলে দরুদ শরীফ ফরন ওয়াজিব। আল্লার রসুলর নাম শুনলে আল্লার রসুলর উফর দরুদ ফরন কি? ওয়াজিব। যেন হনে কিয়ায় অনর সামনে মোহাম্মদ হইয়ে, সাথে সাথে অনত্তুন হন ফরিবো সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। দরুদ ফরন ওয়াজিব, রসুলর নাম শুনলে। আল্লার রসুল হদ্দে, আঁর নাম্মান তোর সামনে আলোচনা গরা গেইয়ে, তুই আঁর উফর দরুদ ন ফরলি, তুই কেন উম্মত, কেন নিমক হারামি তুই? তুই কেন নিমক হারামি? আল্লায় তোরে আঁই নবীর উম্মত বানাইয়্যে, মুসলমান বানাইয়্যে, আঁর উসিলায় জন্নত ফাবি। তো তুই আঁর নাম্মান শুনিয়েরে তুই দরুদ ন ফরলি, তুই নিমক হারামি উম্মত, তুই ধ্বংস অই যাবি। রসুলর নাম শুনলে কি ফরন ফরে? দরুদ শরীফ ফরন ফরে। ওয়াজিব। বিতিরির নামাজ ন আছে? বিতিরির নামাজ যেন ওয়াজিব, রসুলর উফর দরুদ ফরনও ওয়াজিব। হতা বুঝছি? 3 নম্বর, নমাজত শেষ বৈঠকত রসুলর উফর দরুদ শরীফ ফড়া সুন্নতে মুআক্কাদা। আঁরা ফজরর নমাজ ন ফইজ্জি আজিয়ে, এডে সুন্নত ফইল্লাম, ফরজ ফইল্লাম, শেষ বৈঠক ন গইল্লাম, রসুলর উফর দরুদ ফইজ্জি দি, এই দরুদ ইবা সুন্নতে মুআক্কাদা। 4 নম্বর, রসুলর উফর সব সময় দরুদ শরীফ ফরন মুস্তাহাব। উঠতে, বইতে, চলতে, ফিরতে, খাইতে, লইতে, সব সময় আল্লার রসুলর উফর দরুদ ফরন মুস্তাহাব। আল্লার রসুলর উফর দরুদ ফরিলে আল্লায় 10কান ফুরস্কার দিবো আঁরারে। হন ফুরস্কার? 1 নম্বর ফুরস্কার, রসুলর উফর দরুদ ফরিলে আল্লায় আঁরার উফরে একবার দরুদ ফরিলে 10কান রহমত বর্ষণ গরিবো। রহমত মানি শান্তি, দয়া, মায়া। একবার ফরিলে 10কান, দুইবার ফরিলে 20কান, তিনবার ফরিলে 30কান। 100 বার দরুদ ফরিলে 1000 রহমত। 1000 বার দরুদ শরীফ যদি অনে ফত্তিন ফইজ্জন দে অয়, 365 দিনে 1 বছর ন? তইলে একদিনে 1000 অইলে 365 দিনে হ লাখ? 3 লাখ? 3,65,000। বছরে 3,65,000 নবীর উফর দরুদ যদি অনে ফইজ্জন দে অয়, এই অনে যদি মারা গেইয়ন দে অয়, অনর হোয়ালত মইধ্যে এক্কান লেহা উডিবো। হোয়ালত এক্কান কি উডিবো? লেহা। কি লেহা? হাজা বারাতুম মিনান নার। এই মানুষ ইবা জাহান্নামত্তুন মুক্ত। ডেইলি 1000 বার দরুদ ফরিলে, আলহামদুলিল্লাহ, আল্লার শোকর, আল্লাহ পাকর মেহেরবানি, অনরার দোয়ার বরকতে। আলহামদুলিল্লাহ, আঁরা ফরি, আঁরার হুজুরতানা ফরে, ডেইলি 1000 বার দরুদ। ডেইলি 1000 বার দরুদ ফইল্লে, কিয়ামতর ময়দানত হোয়াল ইয়ানত লেহা উডি যাইবো, এক্কান নেম প্লেট উডিবো, মানুষ ইবা জাহান্নামত ন যাইবো। হতা বুঝছি? তইলে 1 নম্বর ফায়দা, একবার দরুদ শরীফ ফইল্লে 10কান রহমত। 100 বার ফইল্লে 1000 রহমত, 1000 ফইল্লে 10,000 রহমত। 2 নম্বর, একবার নবীর উফর দরুদ ফইল্লে 10কান গুনাহ মাফ। এডে গুনাহ ছাড়া কেউ আছি নে? আঁরা ফেরেস্তা নাকি? ন মাতে কা? গুনাহ ন গরে দে ফেরেস্তা অলে আর নবী অলে। নবী অলর তো হনো গুনাহ নাই। ফেরেস্তা অলর তো হনো গুনাহ নাই। আঁরা ফেরেস্তা নাকি? আঁরাত্তু গুনাহ আছে। গুনাহ মাফ গরাইতে মনে চাইলে নবীর উফর দরুদ ফরি ফেলাইবেন। গুনাহ মাফ অই যাইবো। একবার ফইল্লে 10কান মাফ, দুইবার ফইল্লে 20কান মাফ, তিনবার ফইল্লে 30কান মাফ, চাইরবার ফইল্লে 40কান মাফ, ফাঁচবার ফইল্লে 50কান মাফ, 100 বার ফইল্লে 1000 মাফ, 1000 বার দরুদ ফইল্লে 10,000 গুনাহ মাফ। এ ভাই হন, 1000 দরুদ ফইল্লে হ হাজার গুনাহ মাফ? হন না? 10,000 গুনাহ মাফ। 3 নম্বর, একবার দরুদ ফইল্লে 10কান সওয়াব। 100 বার দরুদ ফইল্লে 1000 সওয়াব। 1000 দরুদ ফইল্লে 10,000 সওয়াব। 10,000 সওয়াব ডেইলি হনে হামাইত ফারে দে? অনে ফারিবান যদি 1000 দরুদ ফইজ্জন দে। নম্বর 4, আল্লায় একবার দরুদ ফইল্লে অনর মর্তবা, সম্মান আল্লায় 10 গুণ বাড়াইবো। 100 বার ফইল্লে 1000 গুণ, 1000 মর্তবা বাড়াইবো। 1000 বার ফইল্লে 10,000 মর্তবা বাড়াইবো। সহি হাদিস, আল্লার রসুল বয়ান ফরমার, قال النبي صلى الله عليه وسلم: من صلى علي واحدة صلى الله عليه عشر صلوات، وحطت عنه عشر خطيئات، ورفعت له عشر درجات، وكتب له عشر حسنات. আল্লার রসুলে বয়ান ফরমার, উম্মত, আঁর উফর একবার দরুদ ফর, আল্লায় তোর উফর 10কান রহমত বর্ষণ গরিবো, 10কান সওয়াব দিবো, 10কান গুনাহ মাফ গরিবো, 10কান মর্তবা বুলন্দ গরিবো। 5 নম্বর ফায়দা, অনে যদি সকালে 10 বার, বিকেলে 10 বার নবীর উফর দরুদ ফইজ্জন দে অয়, হমসে হম 10 বার, অনত্তু হাম বেশি ন ফাইত্তা লাইগ্গুন, ঝামেলা বেশি ন ফাইত্তা লাইগ্গুন। সকালে 10 বার, বিকেলে 10 বার, এইল্লে অউলর ফাকত গনি গনি ফরিবেন। হবার? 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 ফরিবেন তো? ফরিবেন তো ইনশাল্লাহ? 10 বার, সকালে 10 বার, বিকেলে 10 বার নবীর উফর দরুদ ফরিলে, সহি হাদিস, আল্লার রসুল বয়ান ফরমাদ্দে, কিয়ামতর দিন তোল্লাই আঁর সুফারিশ ওয়াজিব। এ ভাই, আঁরাল্লাই নবীর সুফারিশ ওয়াজিব। কি ফইল্লে? হতে? সকালে 10 বার, বিকেলে 10 বার। ফরিবেন তো? ওয়াদা? ওয়াদা? এ বেটা, দরুদ শরীফ ফইল্লে হতক্ষণ লাইবো? 1 মিনিটে ফরি ফেলাইতে ফারিবো। তুই চিন্তা কি গরো? হতা আবার ন ফাইল্লে ওয়াদা কিল্লাই গইত্তে? 10 বার দরুদ শরীফ ফইত্তে 10 সেকেন্ড লাইবো, 1 মিনিটও লাইগতো ন। 1 মিনিটও ন লাইবো 10 বার দরুদ শরীফ ফইত্তে। ফায়দা কি? আল্লার রসুল বয়ান ফরমাদ্দে, কিয়ামতর দিন আঁই নবীর সুফারিশ তোরাল্লাই ওয়াজিব। আঁর মুখর হতা নয় ভাই, আল্লার রসুলে হদ্দে, قال النبي عليه السلام: من صلى علي 10 مرات حين يمسي، و10 مرات حين، من صلى علي 10 مرات حين يصبح، و10 مرات حين يمسي، أدركته شفاعتي يوم القيامة. সকালে 10 বার দরুদ ফরিলে, বিকেলে 10 বার দরুদ ফরিলে, ইবাল্লাই কিয়ামতর দিন আল্লার রসুলর সুফারিশ ওয়াজিব। তে রসুলর সুফারিশ ওয়াজিব অইলে বেটা, আর হনো চিন্তা আছে নাকি? নাকত তেল দি ঘুম যাইতে জুম, নাভিত তেল দি ঘুম যাইতে জুম। আল্লার রসুল আঁরে সুফারিশ গরি বেহেস্ত লই যাইবো, আঁর এতে চিন্তা কি, আবার টেনশন কি? হেলে এক্কানা নিয়মিতভাবে ফত্তিন ফরন ফরিবো। সকালে 10 বার, বিকেলে 10 বার, সকালে 10 বার, বিকেলে 10 বার, সকালে 10 বার, বিকেলে 10 বার। 6 নম্বর ফায়দা, অনে যদি আল্লার রসুলর উফর দরুদ শরীফ ফইজ্জন দে অয়, কিয়ামতর দিন অনে অটোমেটিক আল্লার রসুলর হাছে যাইবেন গই। আল্লার রসুলে অনরে তোয়াই লইবো। قال النبي عليه السلام: إن أولى الناس بي من أكثرهم علي صلاة. কিয়ামতর দিন আঁর হাছে থাইবো দে, যিবা আঁর উফর বেশি দরুদ ফরে। হন, কিয়ামতর দিন আঁর বেশি হাছে থাইবো দে, যিবা আঁর উফর কি ফরে? দরুদ ফরে। নবীর উফর দরুদ ফইত্তে রাজি আছি তো? ইনশাআল্লাহ, কিয়ামতর দিন রসুলর হাছে থাইক্কুম। নম্বর 7, আঁই যদি নবীর উফর দরুদ ফরি বেশি বেশি, আঁর হোয়াল যদি ভালা অয় দে ভাই, আঁর হোয়াল যদি ভালা অয় দে অয়, ইনশাআল্লাহ ঘুমর মইধ্যে আল্লার রসুলরে স্বপ্নত দেই ফেলাইবো। যে আরা দিনভর যে যিন জফে, রাতিয়া ঘুম গেলে তিন গরে। এ গুরা গুরা ফোয়া সারা দিনভর দেইবেন দে বল খেলা লইয়েরে খেলা হার। রাতিয়া ঘুম গেলে তে বাফর ফিট চাই লাথি মারে। ওডা লাথি কে মারলি? হর ন, আঁই বলত মাইজ্জি দি। কি বলত মাইজ্জুস? বল হডে এডে? হদে আঁই দেখিদ্দি বল উগ্গা আঁর সামনে। তিতে আরা দিনভর যিন গইজ্জি, রাতিয়া ঘুমর মইধ্যে ইন উব্বি আই। ইয়ো আঁরা সারা দিনভর যদি রসুলর উফর দরুদ ফরি, ইনশাআল্লাহ অটোমেটিক এডে ঘুমর মইধ্যে আল্লার রসুলরে স্বপ্নত দেই ফেলাইবো। আর রসুলরে যে স্বপ্নত দেইক্কে, আল্লার রসুল হয়তো বাস্তবে আঁরে দেখিলা। নম্বর 8, রসুলর উফর দরুদ ফইল্লে ফেরেস্তা অলে আঁল্লাই দোয়া গরিবো। হনে দোয়া গরিবো দে? ফেরেস্তা। আল্লাহ, এই মানুষ্যুয়া বেশি ভালা। ইতে নবীর উফর দরুদ ফরের যে, ইতারে মাফ গরি দঅ আল্লাহ, ইতারে মাফ গরি দঅ আল্লাহ। আঁল্লাই ফেরেস্তা অলে দোয়া গরিবো। বুঝছি? নম্বর 9, রসুলর উফর দরুদ ফইল্লে মাকসাদ হাসিল অইবো। উদ্দেশ্য হাসিল অইবো। বউত ফেরেশানিত আছি, হষ্টত আছি, দুক্কত আছি। 1,15,000 বার যদি দরুদ ফইজ্জন দে অয়, 1,15,000, আল্লায় অনরার মাকসাদরে ফুরা গরি দিবো। 10 নম্বর, দরুদ শরীফ ফইল্লে দোয়া কবুল অয়। দরুদ শরীফ ফইল্লে দোয়া কবুল অয়। দোয়ার আগে, দোয়ার ফরে, মাঝখানে দিবান দে দোয়া, শুরু দিয়ো দরুদ, শেষে দিয়ো দরুদ। এই দোয়া আর ফেরত অইতো ন, ইন আল্লায় কবুল গরি ফেলাইবো। যতন নবীর উফর দরুদ ন ফরন, এতন ফইজ্জন্ত দোয়া কবুল অইতো ন। দরুদ শরীফ ফইজ্জুন, আল্লায় দোয়ারে কবুল গরিবো। হতান বুঝিত ফাইজ্জি নে? বুঝিত ফাইজ্জি নে? হোয়ান ফাইদে? হোয়ান ফাইদে? ইন এব্বে সহি সহি হাদিসত আছে দে বা। বুখারী শরীফ, মুসলিম শরীফ, তিরমিজি শরীফ, আবু দাউদ শরীফ, নাসাই শরীফ, মেশকাত শরীফ, মুস্তাদরাকে হাকেম, তলখিসুল মুস্তাদরিক, সহিহ ইবনে হিব্বান, সহিহ ইবনে খুজাইমা, আত-তারগিব ওয়াত তারহিব, মেশকাত শরীফ, সমস্ত হাদিসর কিতাবর মইধ্যে ফজিলত এই হতা এগিন আছে। তে রসুলরে ভালোবাসিবার লাই, মহব্বতর বহিঃপ্রকাশ ঘটাইবার লাই দরুদ শরীফর বিকল্প নাই। উগ্গা দরুদ শরীফ আছে, ইবা বলে হনকিয়ে ফরিলে আল্লার রসুল বয়ান ফরমাদ্দে, উম্মত, তোল্লাই আঁই নবীর সুপারিশ ওয়াজিব। এ ভাই, অনরা উজুর তানাত্তুন যাইয়েরে শিকি লইবেন। উজুর, আল্লার রসুলে বলে উগ্গা দরুদ শরীফ শিকাইয়ে দে, ইবা বলে ফরিলে বলে বেহেস্ত ওয়াজিব। উজুর, এই দরুদ শরীফ আঁরে শিকাই দন না। ইন ন শিকে, ইন শিকতো ন, ইন তো আল্লার রসুলে হইয়ে দে। আসলে তো আল্লার রসুলল্লা দুশমনি, এতল্লা রসুলর গিন ন ফরে। আল্লার রসুলে শিকাই দিয়ে দে ইন ন শিকে। শিক্ষিত হ্যাঁ রসুলত্তুন বেশি অই গিয়ে, নাউজুবিল্লাহ। আল্লার রসুল উগ্গা দরুদ শিকাইয়ে দে, উম্মত, এই দরুদ ইবা যদি তুই ফইজ্জুস দে অয়, তোল্লাই আঁই নবীর সুপারিশ ওয়াজিব। ফরন, আঁর মুখে মুখে ফরন। قال النبي صلى الله عليه وسلم: من قال اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة حلت له شفاعتي يوم القيامة. আঁর যে উম্মতে আঁর উফরে দরুদ শরীফ ইবা ফরিবো, من صلى علي وقال اللهم صل على محمد, হন, اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة حلت له شفاعتي يوم القيامة. ওই উম্মতল্লাই আঁই নবীর সুপারিশ ওয়াজিব অই যাইবো। নবীর সুপারিশ ওয়াজিব। নবীয়ে শিকাই দিয়ে দে দরুদ শরীফ ইবা। ইবা ফরিলে নবী আঁরাল্লা কিয়ামতর দিন ইনশাআল্লাহ আল্লার রহমতে সুপারিশ গরিবো। তো নবীর সুপারিশ ফাইয়ুম দে, এইল্লা দরুদ শরীফ ফইত্তো মন ন হয়? মনে ন হয়? তো ন ফরন কা ভাই? ন শিকিলাম কা? ন শিকিলাম কা? আঁরা শিকাইত কেনে ফাইল্লাম অনরে দরুদ শরীফ ইবা? যে দরুদ শরীফ ফইল্লে আল্লার রসুলে সুপারিশ গরিবো দে আঁল্লাই। ইবা হন্নো? ফরন। اللهم صل على محمد، اللهم صل على محمد وأنزله المقعد المقرب عندك يوم القيامة. এ দরুদ শরীফ ইবা অনে ফরিলি, আঁই ফইল্লি, কিয়ামতর দিন নবীর সুপারিশ আঁল্লাই ওয়াজিব অই যাইবো। তো নবীর লাই মহব্বত, এই বহিঃপ্রকাশ ঘটানোর পদ্ধতি কি? দরুদ। নম্বর 4, যে হনো হাম গইত্তে, উঠতে, বইতে, চলতে, ফিরতে, খাইতে, লইতে, ঘরে, বাইরে, রাষ্ট্রে, সমাজে, সব জাগায় আল্লার রসুলর তরিকারে ফলো গরন ফরিবো। আল্লার রসুলর তরিকারে কি গরন ফরিবো? ফলো গরন ফরিবো। অনে বাফ অইয়ন দে ন, বাফ অইলে বাফত্তুন কেন গরন ফরিবো, ইয়ার রসুলর তরিকা আছে। অনে জামাই অইয়ন দে ন, আর গিসারে মাইয়াফুয়া জামাই তো। জামাই অইলে জামাই ইবা হইল্লা অন ফরিবো, এর রসুলর তরিকা আছে। অনে ইমাম অইয়ন দে ন, ইমাম অইলে কেন ইমাম অন ফরিবো, এর রসুলর তরিকা আছে। অনে মুসল্লি অইয়ন দে ন, মুসল্লি অইলে কেন মুসল্লি অইবেন, এর রসুলর পদ্ধতি আছে। অনে ব্যবসায়ী অইয়ন দে ন, ব্যবসায়ী অইলে হইল্লা ব্যবসায়ী, এর রসুলর তরিকা আছে। অনে রাষ্ট্র চালাইতে লাইগ্গন দে ন, এডে রসুলর তরিকা আছে, রসুলর তরিকা হইলে এডে রসুলর নিয়ম পদ্ধতি আছে। এই সব, সব ক্ষেত্রে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শর উফরে চলিলি, তইলে আল্লাহর রসুলে বয়ান ফরমাদ্দে, উম্মত, তুই আঁরে ভালোবাসস, আঁইও তোরে ভালোবাসি। আঁইও তোরে, আর নইলে আঁই যদি হই, ইয়া রাসূলুল্লাহ, আঁই অনরে ভালোবাসি, আল্লাহর রসুল, আঁই তোরে ভালো ন বাসি। তুই বাটফার, তুই চিটিং। তুই কি? বাটফার। তুই এনে হস দে আঁরে মহব্বত গরস বুলি। কিন্তু মহব্বত যিন গইল্লে মাই আঁর মহব্বত ফাবি, তুই এক্কানও ন গরস। ইন বাটফারি গরস দে তুই। জামাই বউরে যদি হয়, আঁই তোঁয়ারে দেইত্তেরি। হদা হাছা, হদা। হদা আল্লাহ তুলে হালি মাইন্য। হদা না, ইন ফাইত্তে না, এনে দেইত্তেরি। কিছুদিন ফরে হদে আঁই তোঁয়ারে দেইত্তেরি। হদা হাছা, হদে তইলে আঁল্লা এক্কান শাড়ি আইন্নো। হদে না, ইন ফাইত্তে না, এনে দেইত্তেরি। কিছুদিন ফরে হদে আঁই তোঁয়ারে দেইত্তেরি। হদা হাছা, হদে তইলে ইয়ান আইন্নো। হদে না, ইন ফাইত্তে না, এনে দেইত্তেরি। এই সমস্ত বউ, জামাই এগুন বউ স্বামী চুর বাড়ি ন হাইবো। এই যে তুই হইল্লে দেইত্তেরো দে আঁরে। ইয়ো আল্লাহর রসুলে হইবো যে তুই আঁরে হইল্লে দেইত্তেরো দে, তোর তো কিছু নাই আঁর তরিকা। তোর তো হনো পদ্ধতি নাই আর, তুই হইল্লে আঁরে মহব্বত গরস দে। আঁই তোরে মহব্বত ন গরি। আঁই তোরে, মহব্বত এক ফক্কত্তুন ন, দুই ফক্কত্তুন অন ফরে। ভালোবাসা এক ফক্কত্তুন ন, দুই ফক্কত্তুন অন ফরে। হন, ভালোবাসা এক ফক্কত্তুন ন, দুই ফক্কত্তুন অন ফরে। এই দুই ফক্কত্তুন অইবার লাই, এই আল্লাহর রসুলে যিন যিন হই দিয়ে, এগিন আর এই অনুযায়ী আঁরাত্তুন চলন ফরিবো। যদি চলিত ফাজ্জি দি অয়, তইলে আঁই রসুলরে ভালোবাসি, রসুল আঁরে ভালোবাসে। আঁই রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ভালোবাসিলে, আল্লাহর রসুল বয়ান ফরমাদ্দে, আঁই তোরে ভালোবাসি, আঁই তোরে লই বেহেস্তত থাইক্কুম। قال النبي عليه السلام: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة. যিবা আঁর চরিত্ররে ভালোবাসে, ইবা আঁরে ভালোবাসে। যিবা আঁর আদর্শরে ভালোবাসে, ইবা আঁরে ভালোবাসে। যিবা আঁরে ভালোবাসে, ইবা আঁর উয়ারে বেহেস্তত থাইত ফারিবো। রসুলর উয়ারে বেহেস্তত থাইবাল্লা রাজি আছি তো ইনশাআল্লাহ? এই চাইরগান হাম, চাইরগান পদ্ধতি তরিকা ইনশাআল্লাহ আঁরা যেতিদিন বাঁচি থাকি এতিদিন গরি যাইয়ুম। আল্লাহ পাক সুবহানাহু তাআলায় আঁরা বেক্কুনরে এই চাইরগান হতার উফর আমল গরিবাল্লা তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. السلام عليكم ورحمة الله.